శ్రీ తులసి, విష్ణు తులసి, లక్ష్మీ తులసి, పావన తులసి. ఈరోజు శుభమంగళవారం, కార్తీక చతుర్దశి. ప్రతి ఒక్కరికి తులసి దీవెనలు ఉండాలి అని కోరుకుంటూ, గోపా ప్రదక్షిణం నీకిస్తీనమ్మ, గోవిందు సన్నిధి నాకియావమ్మ, ఒంటి ప్రదక్షిణం నీకిస్తీనమ్మ, వైకుంఠ సన్నిధి నాకియావమ్మ. రామ తులసి, లక్ష్మి తులసి మా ఇంట ఉండి విరాజిల్లవమ్మ, శ్రీ తులసి దేవి. ప్రతి ఒక్కరికి తులసి దీవెనలు ఉండాలని నేను మనస్ఫూర్తిగా కోరుకుంటూ, నిర్మలా ముచ్చ.